อยู่นำกันให้ฮักกัน อย่านินทากัน อย่าว่าร้ายกัน อย่าโกรธเกลียดกัน โกรธเกลียดกันมาจักว่าจักชาติแล้ว พอแล้ว ให้ชาติสุดท้ายนี่เป็นชาติที่จะมีแต่ความงดงาม คุยกันดีๆ คุยกันด้วยปัญญา คุยกันด้วยวิสัยทัศน์ ให้อภัยกันและกัน หยอกกัน เล่นกัน เป็นเพื่อนกัน อย่าแบ่งแยกว่าฉันเป็นนู่นเป็นนี่ ฉันใหญ่กว่า ฉันตำแหน่งสูงกว่า ฉันมียศถา ฉันมีลาภยศสรรเสริญก็เฮ้อ เสมอกัน พวกเฮาเป็นเพื่อนกันนั่นแหละ มันอบอุ่นแล้ว บ่ต้องไปใหญ่กว่าไผดอก ให้เขางดงามกว่าเฮา ให้เขาได้แจ้งแตกฉานในธรรมมากยิ่งๆ ขึ้นไปกว่าเฮานะ ให้เขาได้บริบูรณ์ทุกลักษณะ ทุกมิติ เพื่อโลกใบนี้ เพื่อทุกคนทุกดวงจิตจะได้งดงามขึ้นไป ให้มีแต่ธรรมะ เว้ากันแต่เรื่องธรรมะ เว้ากันแต่เรื่องจิต เว้าให้ชัด คำว่าธรรมะมันกว้างโพด ให้เว้ากันแต่เรื่องจิต อาการของจิต บ่แม่นเฮา เฮาคือจิต เสียงนี่เป็นอาการของจิต เห็นบ่ว่าเฮากำลังอาศัยอาการจิต เห็นเด้อ แค่เห็น มันเป็นอาการ มันบ่แม่นจิต มันบ่แม่นเฮานั่นเอง เพราะงั้นทุกครั้งที่เว้า ทุกครั้งที่คิด ทุกครั้งที่สรุปว่าเข้าใจหรือบ่เข้าใจ นั่นคือการปรุงแต่งทั้งสิ้น จิตเป็นธาตุบริสุทธิ์ที่มันบ่เคลื่อน บ่ไปบ่มา บ่เกิด บ่แตกสลาย บ่มีอาการใดๆ เลย เป็นอมตะธาตุ อมตะธรรม นอกนั้นเป็นอาการทั้งหมด ถึงแม้จะแจ้งแล้วก็ให้ฮู้ว่าอาการนั่นก็เป็นอาการ ถึงแม้ว่าจะเข้าใจก็ให้เห็นว่าอาการเข้าใจนั่นมันก็เป็นอาการ นี่คือจิตที่บ่ดำรงอยู่ในอาการใดๆ บ่เกาะบ่ยึดในอาการใดๆ นั่นแหละจิตที่บ่เกิด มันจะเห็นอยู่ตลอดหรอกว่าจิตบ่เกิด เพราะว่ามันบ่เกาะอาการใดๆ มันบ่ต้องเป็นคน บ่ต้องเป็นสัตว์ ไม่ใช่สัตว์ ไม่ใช่บุคคล ไม่ใช่ตัวตน ไม่ใช่เรา ไม่ใช่เขา นั่นแหละจิตที่บริสุทธิ์ จิตที่บ่เกาะเกี่ยวอาการใดๆ ว่าเป็นตัว ว่าเป็นตน เห็นทุกอาการ เห็นเขา ไม่ใช่เรา เสียงที่เว้านี่จึงบ่แม่นเฮา ที่ฮู้ถึงเสียงอยู่ตอนนี้ก็บ่แม่นเฮาฮู้ เป็นธรรมชาติที่มันฮู้เอง แม่นบ่ เห็นได้บ่ มันฮู้เอง แม่นบ่ มันได้ยินเองเนาะ บ่ต้องเฮ็ดอิหยังเลย แม่นบ่ มันได้ยินเอง แม่นบ่ คันแบบนี้ผู้ใดบ่เข้าใจก็ ห้วย นี่ขี้ร้ายปานนั้น มันได้ยินเอง มันก็เว้าเองเนี่ย ถามไปก็ตอบมาเอง เว้าแล้วก็หายไปเอง ธรรมชาตินี้มันแสดงอนัตตาอยู่ตลอด ก็นี่แหละธรรมะ การรู้เห็นตามที่มันเป็นแบบเนี้ย ขณะที่รู้อยู่ตอนเนี้ย ว่ามันปรากฏเอง หายเอง มันเว้าเอง มันคิดเอง มันนึกเอง มันสุข มันทุกข์เอง มันก็หายไปแล้วเอง การเห็นตามความเป็นจริงแบบนี้ นี่เอิ้นว่า มหาสติปัฏฐานสูตร เป็นหยังต้องใช้คำว่ามหา เพราะว่ามันเป็นทางสายเอก ทางสายเดียว เป็นทางหลัก ทางใหญ่เลย มหาแปลว่าใหญ่ แปลว่ายิ่ง มหาแปลว่ายิ่ง แปลว่าใหญ่ แปลว่าทับ คือมันทับทุกอย่างหมดเลย มันใหญ่ สติปัฏฐานคือการที่ฐานของการตื่น จิตนั่นแหละมันเป็นฐาน จิตเป็นรากฐาน เมื่อจิตมันตื่น มันย่อมบ่หลงอาการ คล้ายๆ กับแผ่นดินน่ะ จงเป็นแผ่นดิน แผ่นดินมันยอมให้ต้นไม้เกิดขึ้นมา เติบโตสลาย ผ่นดินเป็นรากฐาน ยอมให้ทุกอย่างเกิด ตั้งอยู่ แล้วก็สลาย เฮาจะขี้จะเยี่ยวลงบนแผ่นดิน แผ่นดินก็บ่เดือดร้อนหรอก เพราะแผ่นดินมีหน้าที่รองรับทุกอย่างให้เกิด ตั้งอยู่ สลาย เฮาจะด่าทอโกรธเกลียดเหยียบย่ำแผ่นดินแบนปานใด แผ่นดินมันก็บ่เกี่ยวข้อง เพราะแผ่นดินมีหน้าที่เป็นรากฐาน สติปัฏฐานก็เป็นจั่งซั้น การตื่นของจิต เมื่อจิตอันเป็นรากฐานของนามและรูป ยอมให้นามและรูปปรากฏและสลายอยู่ในจิตนั้น จึงเปรียบเสมือนเนื้อความว่างเปล่าในท้องจักรวาล ยอมให้พลังงานมากมายอาศัย ยอมให้ความมืดความแจ้งอาศัย ยอมให้กาแล็กซีจักรวาล ดวงดาวมากมายเศษฝุ่นอาศัย สิ่งที่กล่าวมานี้เกิดขึ้นแล้วก็สลายอยู่ในความว่างๆ อันเป็นเนื้อธาตุท้องจักรวาลนั้น จิตก็เป็นเช่นนั้นแหละ จิตเป็นชีวิตที่ยอมให้อาการทุกอย่างเกิดขึ้นมา ตั้งอยู่แล้วก็สลาย แม่นเฮาจะดีปานใด อันพวกเฮาสมมุติกันเอาเองนั้น มันก็ปรากฏแล้วก็สลายในเนื้อความบริสุทธิ์นี้ แม่นเฮาจะชั่วปานใด มันก็เป็นสมมุติที่พวกเฮาปั้นแต่งกันเอาเอง เกิดเอง สลายเอง อยู่ในเนื้อธาตุชีวิตนั้น ตอนที่เฮานอนหลับนั่นแหละธาตุชีวิต ความดีหายไปไส ความชั่วที่เฮาบอกว่าเฮาเฮ็ดมาหายไปไส ความโกรธเกลียดอาฆาตพยาบาท ความเป็นคนหายไปไสตอนที่นอนหลับ ความเป็นพ่อเป็นแม่ เป็นลูกเป็นหลาน เป็นความฮัก เป็นความซัง มันหายไปไส ชื่อนามสกุลหายไปไส ความเป็นคนหายไปไส ตอนที่นอนหลับลึก นั่นแหละจิต นั่นแหละธาตุชีวิต มันตัดนามตัดรูปตอนที่หลับลึก มันตัดขาดเลย แล้วมันจะกลับมาต่อใหม่ตอนที่เริ่มรู้สึกตื่น พอจิตมันอิ่ม มันจะกลับมาเรียนรู้ใหม่ทุกครั้ง สมาธิก็เป็นอันเดียวกัน เฮาสงบลงไปลึกปานใดก็ซ่าง มันตัดทุกอย่างทิ้งหมดแหละ แต่สุดท้ายพอมันอิ่มแล้ว มันจะกลับมาอาศัยคือเก่า จิตแบบนี้จึงเป็นจิตที่บ่เกิดปัญญา แม่นจะเฮ็ดสมาธิอีกล้านชาติก็บ่มีทางมีปัญญา พราหมณ์ทั้งหลายเขาเฮ็ดมาแล้ว บ่มีทางเกิดปัญญาเลย พระพุทธเจ้าจึงบอกว่า เขาคือผู้ที่พลาดแล้วจากอมตะธรรม เขาแค่ได้รับความรู้จากเราพระตถาคต แค่ชี้ให้เห็นเพียงนิดเดียว เขาก็จะรู้แจ้ง บรรลุธรรมได้อย่างง่าย แต่เขาพลาดแล้วจากอมตะธรรม เพราะหยัง เพราะเขาบ่รู้เลยว่าเขากำลังเล่นอยู่กับอาการปรุงแต่ง จิตเนี่ย เมื่อมันบ่ได้รับการกระทบ มันจะบ่มีทางเกิดปัญญาได้ จิตจึงต้องสร้างอาการปรุงแต่ง อาการรู้ เพื่อจะรับรู้ถึงการกระทบ สร้างร่างกายนี่ขึ้นมาเพื่อจะได้อาศัยมัน เพื่อจะรับรู้ถึงการกระทบ เพื่อจะได้เห็นความบ่เที่ยงของมัน เพื่อจะได้เห็นว่ามันบ่แม่นเฮา แผ่นดินยอมให้ทุกอย่างเติบโตเกิดขึ้นมาแล้วแตกสลายคืนสู่แผ่นดิน ยอมหมดแหละ จะเหยียบย่ำขี้เยี่ยวก็ได้ คนดีจะเหยียบย่ำขี้เยี่ยวใส่แผ่นดินก็บ่เดือดร้อนหรอก บ่รู้จักด้วย คนชั่วจะเหยียบย่ำขี้เยี่ยวใส่แผ่นดินก็บ่เดือดร้อน แม่นพระพุทธเจ้าจะเหยียบย่ำแผ่นดินก็บ่เดือดร้อน เป็นหยังแผ่นดินคือจั่งบ่ได้สนใจอิหยังเลย นั่นแหละธาตุต้นกำเนิด จิตเฮาเป็นแบบนั้น กลับมารู้จักจิตตัวเองได้แล้ว จิตที่เป็นรากฐานของอาการทั้งหลาย จิตต้องการความรู้จึงสร้างอาการเพื่อเรียนรู้ การนอนหลับคือการที่จิตมันตัดอาการเรียนรู้ทั้งหลายเพื่อพักผ่อน พออิ่มแล้วมันจะตื่นขึ้นมารับรู้ใหม่ เรียนรู้ใหม่อีกครั้ง จนกว่าจะได้ความรู้แจ้ง ว่าตัวเองเป็นธาตุต้นกำเนิด บ่แม่นนาม บ่แม่นรูป เอิ้นว่าเห็นอนัตตาธรรมในนามและรูป จิตมันเป็นอสังขตธรรม จิตมันสร้างสังขตธรรมขึ้นมา สังขตธรรมก็คือนามและรูป จิตสร้างสังขตธรรมขึ้นมา มัน มันอยู่ในกฎข้อเดียวคืออนัตตา สังขตธรรมทุกประเภท ตั้งอยู่ในกฎข้อหนึ่งคืออนัตตา มันเกิดเอง ตั้งอยู่เอง สลายเอง บ่มีผู้ใดเป็นเจ้าของ แต่อสังขตธรรมก็คือจิตเนี่ย มันบ่ได้อยู่ในกฎใดๆ มันบ่ได้เกี่ยวกับกฎของอนิจจังทุกขังอนัตตาด้วย เป็นธาตุต้นกำเนิดอันบริสุทธิ์บริบูรณ์อยู่แบบนั้น เนี่ย ถ้ามาเป็นเรื่องแค่สองลักษณะนี่ เอิ้นว่าเข้าใจวิมุตติ เข้าใจสมมุติ พวกเฮาสร้างสมมุติขึ้นมา พวกเฮาก็หลงสมมุติอันตนสร้างขึ้นมา เช่น เกิดมาปุ๊บ ได้ชื่อ ก็เชื่อว่าเจ้าของชื่อว่าจ่อย ได้นามสกุลจ่อยหลาย ก็เชื่อว่าเจ้าของมีนามสกุลว่าจ่อยหลาย หลงในนามสกุลตัวเอง หลงในชื่อตัวเอง พอผู้ใดมาว่านามสกุลโกรธเกลียดเขา ทั้งๆ ที่เฮาสมมุติกันเอาเอง แม่นมื้ออื่นอยากไปที่ว่าการอำเภอไปขอเปลี่ยนนามสกุลก็เปลี่ยนได้ จะตั้งนามสกุลแบบใดก็ไปตั้งเอาโลด เปลี่ยนได้หมดแหละ เปลี่ยนชื่อใหม่ก็ได้ เปลี่ยนนามสกุลใหม่ สร้างตระกูลใหม่กันมาก็ได้ หางฮู้บ่ว่ามันเป็นสมมุติ บ้านแก่นเถา แก่นเถา แก่นเถา มันจะบ้านสมมุติแบบใด มันก็เป็นสมมุติ อย่ามาทะเลาะกันเรื่องเถา เรื่องเถา เรื่องเถา หางเว้ากันให้ม่วนไป อยู่ในโลก ให้สนุกสนานในสมมุติในโลกนี้ หางอย่ายึด แค่อย่ายึด ให้ฮู้จักสมมุติ ให้อยู่กับสมมุตินั่นแหละ แต่อย่ายึด ให้ฮู้ว่าจิตตสังขาร มันบ่แม่นจิต ใช้มันไปโลด จิตตสังขาร กายสังขาร จิตสังขาร ใช้ให้เต็มที่โลด มันเป็นของมีให้ใช้อยู่ในโลก หางอย่ายึด เพราะเฮาคือจิต เฮาบ่แม่นจิตสังขาร เฮาบ่แม่นกายสังขาร เพราะงั้นการใช้ชีวิตอยู่ในโลกใบนี้ จงใช้ไปโลด แต่อย่ายึด อย่าโกรธ อย่าเกลียด อย่าอาฆาตพยาบาทเบียดเบียนกัน อย่าซังกัน อย่าฮักกันจนบ่ลืมหูลืมตา ให้ฮู้ว่านี่คือสมมุติ สามแดนโลกธาตุนี่มันเป็นสมมุติ วิมุตติ เป็นรากฐาน รากเหง้า เป็นจิต ที่ยอมให้สามแดนโลกธาตุอันเป็นสมมุตินี้อาศัย เพื่อแตกสลาย ดวงดาวทั้งหลายในท้องจักรวาลเกิดมาเพื่อแตกสลาย พวกเฮาหังมายึด อยากให้ดวงดาวบ่แตกสลาย อยากให้โลกเฮาบ่แตกสลาย อยากให้โลกเฮาทุกอย่างดี โลกมันเกิดมาเพื่อแตกสลาย โลกใบเนี่ย มันอยู่ได้บ่โดนดอก พวกเฮาคิดว่ามันอยู่ได้โดนบ่โลกใบเนี่ย พอได้ยินข่าวว่าโลกเราจะแตก โอ้ย พากันจะไปมุดดินอยู่ เดี๋ยวให้พวกมันจะหนีได้ ให้เข้าใจ เช่นร่างกายเฮาคือกัน มันจะต้องแตกสลาย พวกเฮาฮู้บ่ว่าร่างกายต้องแตกสลาย ฮู้ พอไปหาหมอ หมอบอกว่าเป็นมะเร็งขั้นสุดท้าย อยู่ได้อีกไม่ถึงเดือน ทุกข์หลายเด้ ทุกข์เฮ็ดหยัง ร่างกายนี่เกิดมาเพื่อแตกสลาย เห็นบ่ เห็นความจริงนี่แหละบ่ ว่ามันบ่แม่นเฮา ธรรมชาติเขาแสดงความบ่แม่นเฮาอยู่ตลอด บ่เห็นบ่ ไม่ใช่เรา คันร่างกายเว้าได้ แขนก็จะบอกว่า ข้อยบ่แม่นของของเจ้านะ อย่ามายึดข้อยนะ ขาก็จะบอกว่า ข้อยบ่แม่นของของเจ้านะ อย่ามายึดข้อย หัวใจก็จะบอกเฮาว่า ข้อยก็บ่แม่นของของเจ้านะ ข้อยเป็นธรรมชาติ หัวใจเต้น เต้น เต้น เพื่อบีบเลือดให้ไปเลี้ยงทุกส่วน ข้อยมีหน้าที่แบบนี้ ข้อยบ่แม่นของของผู้ใด เจ้าเป็นจิต เจ้าอย่าโง่ยึดข้อยเด้อ โอ้ย คันร่างกายมันบอกพวกเฮาได้ เฮาก็จะแบบฮู้จักความตั้งแต่เกิดพู้นละ อันนี้เขาบ่บอก เขาบ่เว้า ก็เลยบ่ฮู้จักความ ไปยึดว่าเป็นของของเฮาว่าซั่น แผ่นดินนี่ก็เป็นดินของโลกใบนี้แหละ บอกว่านี่ดินของเฮา ที่ดินของข่อย ยกดินไปโลดซั่น คันอยากได้หลาย ยกไปโลด ยกได้บ่ ยกไปก็บ่ได้ อยากยึดโลกใบนี้ มีอำนาจที่สูงสุด ยึดโลกใบนี้เป็นของตัวเอง เอาไปโลด ข่อยบ่เอาดอก เอาไปโลด เอาไปหมดโลดโลก อยากเอาโลกใบนี้ไป เอาไปหมดโลด ข่อยบ่เอา แต่เจ้าจะไล่ข่อยออกจากโลกใบนี้ จะไล่จั่งใดเอา เจ้าก็จะมีข่อยล่ะเป็นภาระ เอาไปโลด อยากได้หยัง เอาไปหมดโลดโลก เอาโลกใบนี้ไปหมดโลด มันเป็นของของโลกใบนี้ มันมีผู้ใดเอาไปได้บ้าง กระดาษสร้างขึ้นมาเอิ้นว่าเงิน มันก็เป็นของของโลกใบนี้ เอาไปเฮ็ดหยังได้ เอาไปเพื่อซื้อข้าวกิน เพื่อตาย มันมีประโยชน์หยัง แปลงเงินกระดาษเนี่ยไปเป็นเทปธรรมะ ให้ดวงจิตทุกดวงได้ฟังธรรมะเพื่อจะรู้แจ้ง บ่ดีกว่าบ่ เมื่อจิตรู้แจ้งจิตก็บ่เกิด ส่วนเงินก็อยู่ในโลกใบนี้ เทปก็อยู่ในโลกใบนี้ แค่แปลสภาพมันเพื่อให้กลายเป็นความรู้แค่นั้นเอง ทุกอย่างบนโลกใบนี้เฮามาอาศัยเพื่อต้องการความรู้ อาศัยร่างกายเพื่อให้ได้ความรู้ อาศัยนามคือความคิดนึกอารมณ์ความจำ อาการรู้ก็เพื่อให้เกิดความรู้ ความรู้นี่ฝังลงไปในจิตเมื่อใด จิตก็ได้รู้แจ้งว่าตัวเองเป็นธาตุบริสุทธิ์ คลายออกจากนามรูป เพราะว่านามรูปเป็นเพียงเครื่องมือเพื่อให้สร้างความรู้ เพราะบ่รู้ จิตจึงมาหาความรู้ เพราะอวิชชาคือความไม่รู้ จิตจึงมาหาความรู้ รู้แจ้งว่าตัวเองเป็นจิต เฮามาอาศัยดิน ก็เพื่อต้องการแปลสภาพมันให้กลายเป็นความรู้ คันดินนี่บ่เฮ็ดให้เฮาเกิดความรู้แจ้ง ดินมันก็ไร้ค่า ถึงแม้จะเป็นเจ้าของ คิดเอาเองว่าเป็นเจ้าของ มันก็บ่มีประโยชน์ เพราะเฮาบ่ได้ประโยชน์จากการมาอาศัยในดินเลย มาอาศัยในร่างกาย หังบ่ได้ประโยชน์จากการได้รู้แจ้งเลย มันก็ไร้ค่า เพราะร่างกายนี่ก็แตกสลายลงสู่ดินนี่แหละ เอาไปได้บ่ บ่ได้ เฮามาเพื่ออาศัยทุกอย่างเพื่อต้องการแปลสภาพมันให้เป็นความรู้ จิตอาศัยนามอาศัยรูปเพื่อแปลสภาพ กรองทุกอย่างให้กลายเป็นความรู้ จิตต้องการแค่ความรู้ พวกเฮาต้องการแค่ความรู้ เฮาบ่ได้มาเพื่อต้องการสิ่งใด ความรู้ที่จิตต้องการน่ะคือ เห็นว่าทุกอย่างเป็นอนัตตา เพื่อจะได้คลายออกจากการยึด เมื่อบ่ยึดก็เหลือแต่จิต อันเป็นธาตุชีวิต ที่ใสที่บริสุทธิ์ดังเดิม แม้นเฮาจะบ่อยากมีชีวิต มันก็มีชีวิต เพราะธาตุตัวนี้เป็นธาตุชีวิต ความจริงนี่ผู้ใดก็เปลี่ยนบ่ได้ แม้นจะหลับอยู่มันก็มีชีวิต และชีวิตก็บ่มีอาการ บ่มีการเคลื่อน คือจั่งตอนหลับลึก นั่นแหละจิตอะ นั่นแหละชีวิต แต่มันขาดแค่ปัญญา มันต้องตื่นขึ้นมาเพื่อเรียนรู้คือเก่า แม้นจะได้สมาธิสงบปานใด มันก็ตื่นออกมาเพื่อเรียนรู้ มันจึงสร้างอาการรู้อาการปรุงเพื่อเรียนรู้ เฮาหากระดาษหาเงิน เพื่อแปลงกระดาษเงินให้กลายเป็นเทป เพื่อแปลงเทปให้กลายเป็นความรู้ พระอาจารย์พูดธรรมะมาทั้งหมดบันทึกเทป เพื่อหวังให้ความรู้นี่ได้ไปฝังอยู่ในจิตทุกคน เพื่อทุกคนจะได้เอาดินแปลสภาพเป็นเทป เพื่อจะได้ความรู้ เพราะว่าพระอาจารย์บ่สามารถแยกร่างไปอยู่กับทุกคนได้ แต่พระอาจารย์สามารถแปลงความรู้นี่ให้กลายเป็นเทป ไปอยู่กับพวกเฮาได้ เทปธรรมะจึงเป็นสรณะของพวกเฮา ธรรมะนั่นแหละคือสรณะ เป็นที่พึ่งของจิต จิตต้องการแค่ธรรมะ จิตบ่ได้ต้องการสิ่งใด จิตบ่ได้ต้องการความเป็นคน จิตบ่ได้ต้องการผัว บ่ได้ต้องการเมียเด้จิตอะ จิตมันมีผัวมีเมียบ่ได้เด้ จิตมันบ่ได้ต้องการเพศผู้เพศเมียเด้ จิตบ่ได้ต้องการชื่อ จิตบ่ได้ต้องการนามสกุลเด้ จิตบ่ได้ต้องการการทะเลาะเบาะแว้งเด้ จิตบ่ได้ต้องการความโกรธเกลียดอาฆาตพยาบาทกันเด้จิตอะ แล้วเฮาแต่ละมื้อหาแต่เรื่องทะเลาะกัน สิงตาใส่กันแน่ เอาแล้ว มันจะกัดกัน เรื่องแบบนี้ก็ต้องให้สอน สอนข้อยแหน่ ข้อยก็บ่ฮู้ ก็ความบ่รู้นั่นแหละ อวิชชานั่นน่ะ ตราบใดที่บ่ฮู้ เฮาจึงได้ทะเลาะเบาะแว้ง โกรธเกลียดอาฆาตพยาบาทเบียดเบียน มันจะสร้างสันติภาพแบบใดก็บ่มีทางยุติได้ เพราะเฮาบ่เข้าใจว่าสันติภาพคือหยัง สันติภาพก็คือจิตที่บ่โง่ยึดนามรูป จิตที่ตื่นแล้ว เห็นธรรมในธรรมแล้ว จิตที่แผ่องค์ความรู้อยู่ตลอด การสร้างสันติภาพโลกคือสอนให้ทุกคนอย่ายึดนาม อย่ายึดรูป อย่าโกรธเกลียดอาฆาตพยาบาทกัน เพราะเฮาคือจิต เฮาบ่แม่นร่างกาย ดินก็เป็นของของโลก ร่างกายก็เป็นของของโลก ความคิดก็ใช้อยู่ในโลก มโนภาพ อารมณ์ ความจำ อาการรู้ มีไว้ใช้อยู่ในโลก สิ่งเหล่านี้เป็นของของโลก อย่าแย่งกัน อย่าแย่งกันคิด อย่าแย่งกระดาษ อย่าแย่งดิน แย่งวัตถุธาตุใดๆ กัน เพราะมันเป็นของของโลก จิต เฮาคือจิตที่มาอาศัยของของโลก นี่คือธรรมะ นี่คือสันติภาพโลก เฮาเป็นเพื่อนร่วมโง่เกิดแก่เจ็บตายในรูปในนาม เฮาเป็นจิตเป็นเนื้อเดียวกัน อุปมาเหมือนน้ำในภาชนะเนี่ย เอาไปเทใส่ในมหาสมุทรเบิ่งเปียง มันจะกลายเป็นเนื้อเดียวกันเลย น้ำของหมู่เฮา คันอุปมาว่าหยดน้ำหนึ่งหยดอยู่ในร่างกายเฮาคือจิตเนี่ย เอาดวงจิตเฮาที่เป็นน้ำเนี่ย เอาไปใส่ในมหาสมุทรเบิ่งเปียง มันจะกลายเป็นเนื้อเดียวกัน มันก็บ่มีทางแบ่งแยก ที่มันแบ่งแยกย้อนเฮามักสร้างอาการปรุงแต่งครอบเจ้าของ เอาถุงมาห่อน้ำ แล้วก็เขียนถุงตัวเองเป็นสีสันมากมาย ระบุว่า นี่ตัวฉัน มันเป็นเพียงน้ำที่อยู่ในถุง มันเป็นฉันตรงใด จิตก็เป็นฉันนั้น มาวัด ได้มาฟังธรรมะแบบนี้ ได้มาฟังความจริง ความจริงที่พวกเราบ่เคยรู้มาก่อน ธรรมะพระพุทธเจ้าเป็นธรรมที่พวกเราไม่เคยได้ยินได้ฟังมาก่อน เพิ่นเว้าถึงธาตุต้นกำเนิด พระพุทธเจ้าสอนเสมอ ธรรมทั้งหลายเกิดแต่เหตุ รูปก็เกิดมาจากนาม นามเกิดมาจากจิต นั่นแหละ เราคือจิต พระพุทธเจ้าจึงบอกว่า รูปไม่ใช่เรา นามไม่ใช่เรา ใครเห็นธรรมนี้ผู้นั้นเห็นเรา ตถาคตคือความเป็นเช่นนี้ คือความบริสุทธิ์นี้ คือธาตุต้นกำเนิดนี้ คือพวกเรานั่นแหละ คือความเป็นธาตุบริสุทธิ์นั้นน่ะ เข้าถึงเมื่อใด เฮาจึงฮู้ว่าเฮาเป็นเนื้อเดียวกันกับพระพุทธเจ้า พระอาจารย์จึงบ่ได้สงสัย จึงกราบพ่อได้เต็มหัวใจ หลังจากที่ได้แจ้ง ได้รู้จักพ่อ บ่ได้ห่างพ่อจักเม็ดเลยซุมื้อนี้ เอิ้นได้ว่านี่ โอ้ย นอนบนตักพ่ออยู่ตลอดเวลา กอดพ่ออยู่ตลอดเวลาเลย มันเต็มหัวใจ ได้ฮู้แล้วว่าพระพุทธเจ้าคือหยัง คือธาตุที่บริสุทธิ์ หาที่เปรียบบ่ได้ บ่แม่นรูป บ่แม่นนามอันสกปรกเด้ รูปนามเป็นธาตุสกปรก เป็นธาตุปรุงแต่ง ธาตุบริสุทธิ์นั่นแหละคือพุทธะ คือจิตของพวกเฮาทั้งหลาย พระพุทธเจ้าก็อยู่ที่จิตนั่นแหละ เข้าไปกราบเพิ่นเปียง ทวนเข้ามากราบพ่อพระพุทธเจ้าอยู่ที่จิตตัวเองเปียง อย่าไปหลงข้างนอก พุทธเจ้าบอกอย่าส่งจิตออกนอก ธรรมไม่ได้อยู่ข้างนอก แม้แต่พุทธะทั้งหลายก็ไม่ได้อยู่ข้างนอก เข้ามาข้างใน ทวนเข้ามาฮู้ ให้มันตื่นอยู่ข้างใน จงตื่นได้แล้ว นี่เว้าด้วยความฮักเลยนะ เว้าด้วยความเป็นครอบครัว เป็นพี่น้องเลยเนี่ย ฟังเบิ่งเสียงเปียง เป็นไปด้วยความอบอุ่นบ่ ฮะ อบอุ่นบ่ ผู้ใดคัดค้านยกมือขึ้น มีผู้ใดคัดค้านเนาะ โอเค ก็สมควรแก่เวลา อาจารย์ปรีชาสักหน่อยบ่ สาธุครับ